안녕하세요, 요정. 오늘부로 나이 1살 더 먹은 저는 하일입니다. 다이어트. 새해를 기분 좋게 시작하는 마음으로 좋아요 한 번씩만 부탁드릴게요. 응? 딸기는 과일이잖아. 먹으면 잡혀가는데. 아, 맞다. 언니는 과일 나라에 살지? 부러워. 부러우면 지는 건데. 아, 몰라. 그래도 부러워. 네? 와, 망했다. 하하하. 헐, 진짜요? 아싸, 대박. 감사합니다. 바로 비행기 타고 가야지. 그렇게 하엘은 신나는 마음으로 비행기를 타고 가나로 출발한다. 헐, 대박. 딸기잖아. 포도도 있네. 수박도, 귤도. 야. 몇 달 뒤. 과일 나라 국민 분들께 알려드립니다. 현재 어떤 모기 같은 생긴 사람이 계속해서 과일을 먹는 모습이 흡수되고 있으니까 먹는 수상하니까 주의하시기 바랍니다. 이상입니다. 냠냠 쩝쩝. 응? 나 말하는 건가? 네. 갑자기 뜬금없이 전생체험? 아니, 잠깐만. 아니, 갈 거야. 갈 거라고. 네. 그렇게 다음 날이 되고 하엘은 나갈 준비를 하고 오후 1시가 되자 블루베리 공원에 가서 인주 언니를 만난다. 어이없네. 만나자마자 바보는 좀. 그렇게 하엘과 인주 언니는 저희를 체험하는 곳에 도착한다. 저요? 네, 히히히, 메롱. 그렇게 하엘은 전생을 봐주는 사람을 따라간다. 엄청나게 거대한 딸기들이 보여요. 옷이 아닌 것 같은데 빨간색에다 씨 같은 게 박혀 있어요. 옆에 있는 딸기들처럼요.
근데 갑자기 누군가 저를 손으로 들었어요. 응? 뭐지? 차별을 쓰는 건가? 근데 무슨 차별? 반장이 나보다 공부도 잘하고 다 잘하는데. 있잖아요, 선생님. 왜 선생님이 저희보다 어리신 것 같죠? 도대체 임차를 왜 하세요? 임차는 저희도 아니에요. 그리고 구독도 적다고 학생처럼 대해주지도 않고 모르는 사람 취급한다? 이건 진짜 문제가 있고요. 선생님이라고 다가 아니에요. 선생님처럼 행동을 하셔야 저희도 선생님 취급을 해드리죠. 생기부 잘 안 써준다고 협박하는 게 정상인지. 거실에서 보면 이럴 때 교장 선생님한테 말하면 교장 선생님의 선생님 해고시키시던데. 교장 선생님, 저희 담임 선생님이 임차를 하셔서요.